Ἀλκύων. Ἀλκύων ὃν ἑών ἐστι, φίλερ ἡμῶν, διὰ πάντος ἐνταλλάττῃ-διαιτώμενον. Τότεν λέγεται, τὰς τῶν ἀνθρώπων τέρας φυλαττόμενην ἐν σκοπέλοις παρὰ ταλλατείοις νεοτοποιέσθαι. Καὶ δὲ ποτέ τίκτει μελλοῦσα παρεγένετο εἰς τὴν ἀκρωτήριον, καὶ θεασάμενη πέτραν ἐπὶ ταλλάτῃ ἐν τῷτά ἐνεοτοποιεῖτο. Ἐξελθούσης δὲ ὅτης ποτέ ἐπὶ νόμην συνέβη. Τὴν θάλασσαν ὑπὸ λαβοῦ πνεύματος κυματοτεῖσαν ἐξαρτέναι μέχρι τῆς σκαλίας καὶ τότεν ἐπίκλυσσασαν τοὺς νεωτοὺς διαφτεραῖ. Καὶ ἡ Ἀλκύων ἐπανένθουσα, ὡς ἐκνοῶ τὸ γεγονός, εἶπεν· Ἀλέγωγε, Δελαΐα, ἔτις τὴν γῆν ὡς ἐπιβολὸν φυλαττόμενη ἐπὶ τότεν κατεφύγον ἐπολομοῖ γέγονεν ἀπιστωτέρα. Οὕτω καὶ τῶν ἀνθρώπων ἔνοίοι τοὺς ἐχθροὺς φυλαττόμενοι λανθάνουσιν πολλῷ καλιπότεροις τῶν ἐχθρῶν φίλοις ἐμπιπτόντες.